އެމެރިކާގެ ކުރީގެ ޚާރިޖީ ވަޒީރާ ވަތަނިއްޔާގެ ޗީފް އޮޕަރޭޝަންސް އޮފިސާ އަބްރަހަމް ސުމިތާ ހުރީ ކޮން އެއްގޮތްކަމެއްތޯ ސުވާލުކޮށްފިނަމަ އާއްމުން އެކަން ސިފަކުރާނީ އެކި ގޮތަށް. ދުނިޔެ ތަރައްގީވެ ކުރިއަރަމުންދާއިރު ހީވެސް ނުކުރާ ކަހަލަ ގޮތަކަށް ދުނިޔޭގެ ކަންތައްތައް ބަދަލުވޭ. We need to get a plan up and sent to them tomorrow. އެމެރިކާގެ ކުރީގެ ސެކްރެޓަރީ އޮފް ސްޓޭޓްސްއާ ވަތަނިއްޔާގެ ޗީފް އޮޕަރޭޝަންސް އޮފިސާ އަބްރަހަމް ސްމިތާ ހުރީ ކޮން އެއްގޮތް ކަމެއްތޯ ކުރި ސުވާލަށް ބައެއް ފަރާތްތަކުން ބުނެފާނެ އެ ދެ ބޭފުޅުންނަކީ ވެސް އެމެރިކާގެ ދެ ބޭފުޅުންނޭ. އެހެން ނަމަވެސް މި ދެ ބޭފުޅުން އޮފީހުގަ މަސައްކަތް ކުރަނީ ދާދި އެއްގޮތަކަށް. އެއީ ކޮޅަށް ހުންނަވައިގެން. އަބްރަހަމް ސްމިތަކީ އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ ރާއްޖޭގަ މިގޮތަށް މަސައްކަތް ކުރާ ހަމައެކަނި ފަރާތް. ތާރީޚު ދައްކާ ގޮތުން ސްޓޭންޑިން ޑެސްކް ނުވަތަ ކޮޅުތިބެ މަސައްކަތް ކުރުން ފެށިފައިވަނީ ގާތްގަނޑަކަށް 18 ވަނަ ގަރުނާ ހިސާބުގަ. އެހެންނަމަވެސް އޭރު ސްޓޭންޑިން ޑެސްކް ބޭނުންކުރަނީ ވަރަށް މަދު ބައެއް. މިހާރަކަށް އައިސް ކޮޅަށް ތިބެ މަސައްކަތް ކުރާ މީހުން ދަނީ އިތުރުވަމުން. ވަތަނިއްޔާގެ ޗީފް އޮޕަރޭޝަންސް އޮފިސާ އަބްރަހަމް ސްމިތް ވިދާޅުވީ، އޮފީހުގަ މަސައްކަތް ކުރާ ގޮތަށް ބަދަލު ގެނައީ މައިގަނޑު ދެ ސަބަބެއް އޮވެގެން ކަމަށް. އަބްރަހަމް ވިދާޅުވީ، މިގޮތަށް ބަދަލުކުރުމުން މުވައްޒަފުންނާ ގުޅިގެން މަސައްކަތް ކުރުމަށް ފަސޭހަވާ ކަމުގަ، އަދި މިގޮތަށް މަސައްކަތް ކުރަން ފެށި ފަހުން 2 ކިލޯ ލުއިވެފައިވާ ކަމަށް. އަބްރަހަމް ވިދާޅުވީ، އާއްމު ދުވަސްތަކު އޮފީހުގަ 10 ވަރަކަށް ގަޑިއިރު މަސައްކަތް ކުރާއިރު، މި ވަގުތުގެ ދެބައިކުޅަ އެއްބައި ހޭދަވަނީ ކޮޅަށް ހުރެގެން މަސައްކަތް ކުރުމަށް ކަމަށް. އެނޫން ވަގުތެއް ހޭދަވަނީ މީޓިން ފަދަ އެހެނިހެން އޮފީސް މަސައްކަތަށް ކަމަށް. އަބްރަހަމް ވިދާޅުވީ، މަސައްކަތް ކުރާގޮތް ބަދަލުކުރި ފަހުން ކުރިއަށްވުރެ މާ އުފެއްދުންތެރިކަމަށް ގަބޫލުކުރެވޭ ކަމަށް. I feel a lot more active. If I want to meet with somebody, if I'm sitting down, I feel like it takes extra energy to stand up and go talk to somebody. But if you're already standing up and something comes across that you need to talk with someone about, you just walk out the door and go grab them. You don't have to think about being active. So that's a real advantage, is it just makes me a lot more productive. If I'm up here, I'm working. And then if I want to read a document, I'll sit down in the chair and I'm not distracted by the emails or the phone calls, because I'm kind of in a different space. އޮފީހުގަ ހޭދަކުރާ ގިނަ ވަގުތު ކޮޅަށް ހުރެގެން މަސައްކަތް ކުރުމުން އެއްވެސް ސިއްހީ މައްސަލައެއް ނުވަތަ އުނދަގުލެއް ދިމާވޭތޯ ސުވާލު ކުރުމުން އަބްރަހަމް ވިދާޅުވީ، އެފަދަ ކަމެއް ދިމާ ނުވާ ކަމަށް. No discomforts. It's actually more comfortable because I don't have the back pain that I used to have. The one disadvantage is that I think other people aren't used to the setup. They're used to having a desk that you can sit down at and talk with me at. So the first time someone comes and meets with me and we stay standing up rather than sitting down, I think they're a bit nervous. They don't know what to do with their hands. They don't know whether to lean or to not lean. But after that first nervousness, I think it's a lot better. ޒަމާނަށް އަންނަ ބަދަލުތަކާއި ކުންފުނިތަކުގެ މެނޭޖަރުން މަސައްކަތް ކުރާ ގޮތަށް މިއަންނަނީ ބަދަލުތަކެއް އަންނަމުން. މިފަދަ ކޮންމެ ކަމަކުން ވެސް ކުންފުނީގެ އުފެއްދުންތެރިކަން އިތުރުވާނަމަ، އޭގެ ސަބަބުން ކުންފުންޏަށް ފައިދާތަކެއް ކުރާނެ ކަމަށް ގިނަ ބަޔަކު ގަބޫލުކުރޭ. މުހައްމަދު ނާސިރު، އެމްއެންބީސީ ވަން. މި ރަމްޟާން މަހު އެމްއެންބީސީ ޗެނަލް ވަނުން ގެނެސްދޭ އެ ހަނދާނުގަ ރީމިކްސްގެ ފުރަތަމަ ދެ ޝޯގެ ސީޑީ ބާޒާރަށް ނެރެ ވިއްކަން ފަށައިފި. މި ސީޑީތައް މިހާރު އެމްއެންބީސީ ވަންއާ ސީޑީ ވިއްކާ ފިހާރަތަކުން ލިބެން ހުންނާނެ ކަމަށްވެސް އެމްއެންބީސީ ވަނުން މައުލޫމާތު ދޭ. މި ސީޑީ ވިއްކާ އަގަކީ 100 ރުފިޔާ. ޖުމްލަ 50 ލަވަކިޔުންތެރިންގެ ތަފާތު 25 ލަވައެއް އިވިގެންދާ މި ޝޯއަކީ މިއަހަރުގެ ވެސް އެމްއެންބީސީން ރަމްޟާން މަހު ގެނެސްދޭ އެންމެ ކާމިޔާބު ޝޯ. މި ޝޯގަ ލަވަކިޔާ 40% ލަވަކިޔުންތެރިންނަކީ މުޅިން އަލަށް މި ދާއިރާއަށް ނިކުންނަ ކުދިން. މި ޝޯގެ ޑީވީޑީ އެ ހަނދާނުގަ ރީމިކްސް ޝޯ އެއްކޮށް ނިމުމުން ބާޒާރަށް ނެރޭނެ ކަމަށްވެސް އެމްއެންބީސީން މައުލޫމާތު ދޭ. ކުޅިވަރުގެ ދާއިރާއިން ލިބިފައިވާ ޚަބަރުތައް ގެނެސްދިނުމަށްޓަކާ ހަފްސީއާ ހަވާލުކޮށްލާނަން. ހަފްސީ ކިހިނެއްތޯ؟ ވަރަށް ރަނގަޅޭ. ވަގުތުވެސް ކުޑަތަންވުމުން އަޅުގަނޑު ކުރިއަށް ދާނަމޭ. އާދެ، ކުރިއަށް ގެންދަވާ. ދިރާގު ދިވެހި ލީގް ފުޓްބޯޅަ މުބާރާތުގެ މިހަފްތާގެ މެޗުތައް މިރޭ ފަށާނެ. މިރޭ ވާދަކުރާނީ ތާވަލުގެ ދެވަނާގަވާ ވިކްޓްރީއާ ތާވަލުގެ ފުލުގަވާ އޯލް ޔޫތް ލިންކޭޖް. ތާވަލުގެ އެއްވަނާގަވާ ވީބީއާ 8 ޕޮއިންޓުގެ ފަރަގު އޮތް ވިކްޓްރީއަށް މިރޭގެ މެޗު ކާމިޔާބު ކުރެވިއްޖެނަމަ ފަރަގު ކުޑަކުރެވޭނެ. އަދި ބަލިވެއްޖެ ކަމަށް ވާނަމަ ވިކްޓްރީގެ ފަހަތުގަ ވިއްދާފައިވާ މާޒިޔާއަށާ ނިއު ރޭޑިއަންޓަށް ވިކްޓްރީއަށްވުރެން ކުރިއަށް އެރުމުގެ ފުރުސަތު ލިބިގެންދާނެ. އެހެންކަމުން 29 ޕޮއިންޓާއެކު އޮތް ވިކްޓްރީއަށް މިރޭގެ މެޗުގެ މުހިއްމުކަން ބޮޑު. ވިކްޓްރީ ލީގުގަ އެންމެ ފަހުން ކުޅުނު މެޗަށްފަހު ކޯޗު އަލީ ސުޒޭން ބުނެފައިވަނީ، ލީގު ހޯދުމުގެ ފުރުސަތު ގާތްގަނޑަކަށް އެ ޓީމަށް ބަންދުވެއްޖެ ކަމަށާ، އެހެންނަމަވެސް އޭއެފްސީ ކަޕުން ޖާގައެއް ހޯދުމަށް ލީގުގެ ދެވަނަ ހޯދުން ވެސް މުހިއްމު ކަމަށް. މިރޭގެ މެޗުވެސް ފަށާނީ 10 ޖަހާއިރު. އެލް މޮބައިލް ވެޓެރަންސް ފުޓްބޯޅަ މުބާރާތުގެ ފުރަތަމަ ބުރުގެ ފަހު މެޗުގަ މިއަދު އޯލް ޔޫތް ލިންކޭޖް ބަލިކޮށް، ގުރޫޕް ދޭއްގެ ދެވަނަ ޓީމުގެ ގޮތުގަ ނިއު ރޭޑިއަންޓް ދެވަނަ ބުރުން ޖާގަ ހޯދައިފި. މެޗަށް ނިކުތް އިރުވެސް ދެވަނަ ބުރުގެ ފުރުސަތު ބަންދުވެފައިވާ އޯލް ޔޫތް ލިންކޭޖުގެ މައްޗަށް ނިއު ރޭޑިއަންޓް ކުރި ހޯދީ 3 ލަނޑު 1 ލަނޑުން. ނިއު ރޭޑިއަންޓުގެ ތިން ލަނޑު ކާމިޔާބުކޮށްދިނީ އަޙްމަދު އިރުފާން، އަލީ އާދިލް ރަޝީދު އަދި މަހުދީ އަގީލް. އޯލް ޔޫތް ލިންކޭޖުގެ ލަނޑު ކާމިޔާބުކޮށްދިނީ އިސްމާއިލް ޝަރީފް. މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ ނިއު ރޭޑިއަންޓުގެ އަލީ އާދިލް ރަޝީދު. މި ނަތީޖާއާއެކު މި ގުރޫޕުން އެއްވަނަ ޓީމުގެ ގޮތުގަ ދެވަނަ ބުރުގެ ފުރުސަތު ލިބުނީ ވިކްޓްރީއަށް. ދެ ގުރޫޕް އެއްކޮށްލާގެން ތިންވަނަ ޓީމުގެ ގޮތުގަ ދެވަނަ ބުރުގެ ފުރުސަތު ލިބުނީ ސިފައިންނަށް. ގުރޫޕް ދޭއްގެ ތިން ޓީމަށްވެސް ލިބިފައިވަނީ 6 ޕޮއިންޓް. މިއަދުގެ ނަތީޖާ ނިކުތް ގޮތުން މާޒިޔާއަށް ވަނީ ދެވަނަ ބުރުގެ ފުރުސަތު ގެއްލިފަ. ދެވަނަ ބުރުގަ ވާދަކުރާނީ ފަސް ޓީމް، ފައިނަލަށް ދާނީ ފަސް ޓީމް. ލީގު އުސޫލުން އެއްބުރު ކުޅެ ނިމޭއިރު، އެންމެ ގިނަ ޕޮއިންޓް ހޯދާ ދެ ޓީމް. މުބާރާތުގެ ދެވަނަ ބުރުގެ ފުރަތަމަ މެޗުގަ މާދަމާ ވާދަކުރާނީ ސިފައިންނާ ވެލެންސިއާ. ދެން އަޅުން ބަލާލާނީ އެމްއެންބީސީން އިންތިޒާމްކުރާ ދިރާގު ކައިޓް ފެސްޓިވަލް މިއަދު މާލޭގަ ފެށުމާ ގުޅިގެން މީގެ ތަފްސީލު ތިބޭފުޅުންނަށް ގެނެސްދޭން. ދިރާގު ކައިޓް ފެސްޓިވަލް ފެށުމުގެ ގޮތުން ކާނިވާ ދެކުނުން އޮންނަ ހުސްބިމުގަ މިއަދު އޮތީ މަޑި ތައްޔާރުކުރާނެ ގޮތާ، ކުލަޖައްސާނެ ގޮތް ދައްކާލުމުގެ އިތުރުން މަޑި އެރުވުން. ޗައިނާގެ ޔަންގް ޖިއާބޫ ކައިޓް ފެކްޓްރީގެ މަޑި އަރުވާ މީހުން ކުރިޔަށްގެންދާ މި ފެސްޓިވަލްގަ 2 މީޓަރާ 3 މީޓަރުގެ މަޑި ބޭނުންކުރާނެ ކަމަށް މައުލޫމާތު ލިބޭ. އަދި މި ފެސްޓިވަލްގަ ޗައިނާގެ ސަގާފަތް ދައްކުވައިދޭ ތަފާތު ވައްތަރުގެ މަޑިތައް ގެންގުޅޭނެ ކަމަށް ޔަންގް ޖިއާބޫ ކައިޓް ފެކްޓްރީ މައުލޫމާތުދޭ. މިއަދު އެމްއެންބީސީ ވަންއަށް ދިން އިންޓަވިއުއެއްގަ ޔަންގް ޖިއާބޫ ކައިޓް ފެކްޓްރީން ބުނީ، ދިރާގު ކައިޓް ފެސްޓިވަލް ކުރިޔަށް ގެންދިއުމުގެ ބޭނުމަކީ ޗައިނާއާ ރާއްޖެއާ ދެމެދުގައިވާ ގުޅުން ބަދަހި ކުރުން ކަމަށް. 住马尔代夫那个，怎么说呢？国家繁荣昌盛。国家繁荣昌盛，让那个风筝牵线呢，让中国和马尔代夫呢成为永远的好朋友。 I want the Maldivian people just